노을 앞에서 이다선 떠나는 노을 속으로 한 해가 황금빛 꽃으로 피어 하늘은 온통 동백꽃처럼 붉고 겨울 갈 때마저도 눈부심으로 하루를 마무리하는 오늘 지나온 모든 삶이 은총이었음을 고백합니다. 믿음의 사람이기에 모든 이들을 사랑하고 섬기며 나를 향하는 아픔의 언어마저도 바다 같은 가슴으로 받으며 강물 닮은 넉넉한 마음으로 살자고 다짐했던 연초가 어제 갔거늘 천년이 하루인 듯 빠른 세상의 시간 뒤돌아보니 아직도 덜 된 사람으로 누군가의 던지는 작은 말에도 서운함을 느끼는 작은 가슴임을 깨달으며 스스로 가슴 치듯 다시 또 손 모읍니다. 그래, 그래, 그러할지라도 지금부터는 더 잘 살아봐야지. 더 많이 사랑하며 살아야지. 그러다 다시 흔들리고 넘어질지라도 몸부림치며 잘 살아야지라고 혼잣말로 다짐합니다. 사람이기에 아직은 덜 된 사람이기에 순간순간 다짐하고 결심하듯 잘 살아내지 못할지라도 지금 이 순간 또다시 다짐하듯 마음 모아서 기도합니다. 한 생에 살아보니 사람답게 산다는 게 힘들고 성도답게 산다는 건 더 힘들어 넘어질 듯 넘어질 듯 좁은 길 걸어왔을지라도 차가운 겨울 후 눈부심으로 찾아올 봄날의 꽃 다시 또 빗속으로 낙화할지라도 그것이 생의 끝이 아님을 알아 나는 또다시 꿈꾸리라. 또 다른 내일의 봄날 눈부신 꽃잎들의 향기로운 입맞춤 신비로운 그 풍경 속에서 꾸민 듯 신비로운 성체로 변하여 사랑하는 나의 임 손잡고 왈출을 추는 그날 성혼식.